เป็นเสี่ยวกัน เป็นเสี่ยวกันครับ แบ่งกัน โอ้ เอาถุง ถือถุงปลาไปเนี่ย พอได้มี มา มา ให้มายามแน่ นี่ล่ะ เอาไปนี่ตู้ได้เสี่ยวเด้อบัดนี้เนาะ โอ้ยเนาะ นี่ครับผม มายืนต้อนรับแฟนคลับครับผม แฟนคลับมาอีกท่านหนึ่งครับ มาจากไสก่อนแม่ตู้ครับ จากเยอรมัน จากเยอรมัน เป็นมาจากเยอรมัน ครับ นี่ครับผม มาจากเยอรมัน บรรยากาศใกล้ค่ำนะครับผม แม่ นี่ แม่สุปัญญา ขี่เข้ามาเลยครับ ขี่เข้ามาเลยครับผม โอเคครับ ฮอดแล้ว ฮอดหม่องฮอดบ่อนแล้วครับผม โอ้ บรรยากาศตก บรรยากาศใกล้ค่ำครับผม นี่ครับผม นี่ มาฮอดแล้วครับ ครับ สวัสดีนะครับ สวัสดีค่ะ สวัสดีครับ ครับผม สวัสดีค่ะ สวัสดีครับ มีหยังถือซอยบ่น้อครับผม โอ้ย คือมายากแท้ มายากคักติจ้ะ โอ้ย ครับ มายาก น้องไผ่ น้องไผ่ ไผ่จ้ะ ไผ่จอย ครับ โอ้ เชิญเลยครับ เอาโต๊ะ เอาโต๊ะมานั่ง หาเก้าอี้ตัวตั้ง ผู้งามตัวนี้เห็น โอ้ ได้ยินแต่เสียง โอ้ย เราก็เห็นหน้า สวัสดีครับ สวัสดีครับ สวัสดีค่ะ สวัสดีค่ะ โอ้ ได้ยินแต่เสียง มื้อนี้เห็นตัวจริงแล้วครับ มื้อนี้ เอาหาหม่องนั่งหม่องเซาพอดี แฟนคลับทางพะยาคุณก็มา เอา เยี่ยมมายามนำเพิ่นครับ จ้ะ มีคนสารคาม คนบ้านเฮาครับ หน่อยไป เอาไป มันมาอยากมาเบิ่งงัวอีหมูจ้ะ แม่ตู้นี่นอนเฝ้าน้องมันนั่น ใส่นอนอยู่เทิงรถยู้ มันบ่หายดอกจ้ะ แม่น เออ มันบ่หายปานใดดอก เออ ลูบได้ แม่มันสิบ่นั่นดอก บ่หาย เออ ใครอยู่ดอกบ่อึดหญ้าเนาะ บ่ได้อยู่ได้กิน โอ้ แม่มันอยากจ่อยจักหน่อยจ้ะ มันตื่นเสียเจ้า เสียเจ้าสีแดงไป เจ้าสีส้ม บ่เป็นหยังดอกจ้ะ ถือว่าโอเคอยู่ครับ อ่าฮะ โอ้ อยู่ในปทุมรัตต์เลยบ่ครับ บ่ อยู่ออกจากปทุมรัตต์ไปอีก 12 กิโล ก็ยังว่า โอ้ย ย่านนั่น มาย่านบ่ทัน ย่านมันมืดก่อน บัดทีนี้ก็รับปากกับพวกเจ้าไว้แล้วเนาะ ครับ ย่านเสียคำเว้า ก็เรียกว่า ข้าวเช้าก็บ่ได้กิน ข้าวเที่ยงก็บ่ได้กิน พอดีครับ ย่างหมู เหยียบไว้ มันซะเนาะ จ้า พอดีครับ ย่างหมูก็อยู่ โอ้ย บอกแม่ตู้อยู่ว่าจะบ่ต้องเฮ็ดหยังเด้อ บ่อยากไป หมกปลา รบกวน หมกปลาน้อยกินเป็นบ่จ้ะ กินเป็น Nee, zijn poot zit vast. Zijn poot zit vast in zijn touw. เอา เสียกขวาของขา ว่าซั่นว่า เสียกของขา กินเปิ้นเมิด ข่อยบ่กินแต่อันขั่วแมงเม่ากับอันปิ้งอันหนังเด้อ วันนี้คลิปหนึ่งขั่วแมงเม่ากับปิ้งหนังน่ะ จ้า นอกมื้อนั้นกินเป็นเมิด ลูกสาวเพิ่นว่าอัน แม่ไปกินอัน อย่างเงี้ย อันขั่วหนูเพื่อนเด้อ เพิ่นว่าซั่น โอ้ โอ้ย เสียดาย โอ้ย บ่ สิบ่ได้กินดอกติยามนี้ ว่าซั่นดอก เดี๋ยวเอามาเข้า คันแม่นนั่นมาทั่วหมู่อีหลีก็สิได้กินหนูอยู่ล่ะครับ เพราะว่าพรานกากไปหาห่างแหน่ วัยรุ่นก็ไปแหน่นะครับ บ่ได้ยากปานนั้น บ่อยากรบกวน บ่ยากปานนั้น เรื่องอยู่เรื่องกิน เพียงแต่แค่อยากมายามกันซื่อๆ แม่น คิดฮอดคิดถึง เคยเบิ่งคลิปเบิ่ง มัน พวกเจ้าอยู่แบบมันธรรมชาติคัก เด้อ แหม แบบบ้านๆนี่แหละครับ นี่แล้ว คิดฮอดบ้านก็ได้เบิ่งพวกเจ้านี่แล้ว สิไปเบิ่งอิหยัง กับยามกินข้าว บ่มีหมู่กิน เอาแม่ใหญ่รุ่น พ่อใหญ่ตู่อันมาเปิด เอาอันนั้น พ่อใหญ่รุ่นนั่นกับยายมาเปิดเบิ่ง พอได้อัน พอได้มีหมู่กินข้าว มีหมู่กินข้าว โอ้ ขอบคุณหลายๆนะครับ เห็นเพิ่นกินแล้วก็แซ่บตัวคำใหญ่ๆ ครับ ไป เฮาไป จ้ะ พักกินน้ำกินท่า โอ้ ขอบคุณหลายๆเด้อครับ ที่ไปอยู่ประเทศนอกเบิ่งอันอีสานบ้านน้อยครับ โอ้ย ขอบคุณหลายๆ บ่เบิ่งพวกเจ้าสิเบิ่งไผ มันเหงาอยู่พุ้น มันบ่มีแนวสิเบิ่ง เบิ่งแล้วมันก็ เออ บ้านเฮาเป็นจั่งซั่นเนาะ โอ้ ยามนี้ แม่น เกี่ยวข้าวติ เออ ยามนั้น อันนั้นดำนาติ ซั่นตั๊ว นั่นแน่นี่แน่ว่าติ แม่น ไปอยู่หลายปีแล้วบ่ครับ สิ 30 ปีแล้ว ป๊าด จนว่าลูกชาย นี่ลูกชายคนน้อยบ่ครับนี่ อันนี้ลูกชายคนใหญ่อยู่บ้าน โอ้ อันลูกสาวสองคนอยู่พุ้น โอ้โห เบ้อ ลูกชายเพิ่นก็แฟนพันธุ์แท้คือกันเนาะ จ้ะ กาแฟนี่ก็เก่ง กาแฟยอมรับว่าเก่งอยู่ จนเหลือโตนบางเทื่อ เออ ถึงว่าเอายามาให้เพิ่นทาอยู่เวลาเพิ่นเป็นแผลแหม โอ้ อันเจ้า ครับ สิพาเพิ่นไปหา หาหมอ ถ้าเทื่อเพิ่นเป็นแผลก็เอา ครับ ทาให้เพิ่น อันนี้ของเจ้าของขายเองเด้ โอ้ ขายอาหารพร้อม ขายอาหารพร้อม ขายอัน โอ้ ยาทาไอ้ หมา รักษาแผลพร้อมว่าติ หมาเป็นแผล หมาเป็นอันขี้เหี้ยน ทาได้ เอาทาได้ว่าติ พี่เดกาแฟเพิ่นนอนหลับตาพริบๆ อยู่พี่ โอ้ หมูหัน หมูหันครับ พอดีย่างได้จังหวะหนึ่งแล้ว ช่วงนี้ก็เลยเอาขึ้นมา เพิ่งให้มันนั่น โอ้ย ข่อยบ่ได้ สิเด็ดน้ำมันครับ นำพวกเจ้าหรอกเด้อ พวกเจ้ากินซะ บ่ให้ยากดอก บ่ยาก กาแฟ กาแฟกินขนมบ่ กินขนมบ่ ฮะ กินขนมบ่ กินบ่ โอ้ มันตัวซ้ำนี่ติ เบิ่ง แม่น ในคลิปว่ามันตัวใหญ่ อันนี้ นี่เด้อนี่ ลาวเป็นจั่งซี้เจ้า เอาทาให้ลาวสิเซา ลาวสิเซานี่เป็นจั่งซี้ มันสิเป็นแผลเป็นตั้งแต่น้อยๆ พุ้นติ เออ มันตอนมันขี้ดื้อนะ อันสุดหนึ่งมันว่า นั่งอยู่ก็เลยเอาว่าสิเอามาให้เพิ่น อันกระปุกนี่ ครับ ว่าหมาเจ้ามีสามโต ครับ มันเป็นไอ้สำหรับไอ้นั่นแหม มันโฆษณาได้ก็บ่มีคนซื้อได้ดอก มันอยู่พุ้น อยู่ต่างประเทศเนาะ แม่น ครับ แม่นครับ บ่เป็นหยังครับ อันนั้นมันเป็นอินเนอร์จี มันเป็นอิหยังก็ เดี๋ยวเขา ยาชูกำลัง ยาชูกำลังแหม แต่เป็นสูตรธรรมชาติ อันนี้ และ ครับ นี่แหละที่อันพวกอันข่อยเอาผสมกับอาหารหมาผลิตออกมา อาหารสิบ่มีเคมี สิมีแต่สูตรธรรมชาติหมด ก็เลยว่า คันเจ้าเอาให้มันกินผสมกับข้าวแหม ครับ มื้อละซ้อนชา ครับ คลุกๆ กับข้าวมื้อละซ้อนชา แล้วเขาสิบ่เจ็บบ่ไข้บ่ป่วย กำลังดี ครับ โอ้เนี่ย บ่เมื่อย โอ้ย ตะเกาะไปขุดหนูดีๆ นี่ อัน กาแฟต้องกาแฟเลยล่ะ ตะเกาะนี่ เอาไว้ผสมข้าวให้กาแฟกินเด้อ ครับ โอ้ ขอบคุณหลายๆ เด้อครับ ขอบคุณหลายๆ ครับ อันนี้ กาแฟนี่มียาโดปแล้วตั๊วนี่แหม เออ คล้ายๆ ยาโดปนั่นล่ะ แต่โดปธรรมชาติ ครับ บ่แม่นอันโดป อันนี้เคมี ครับ อันนี้ทาเด้อ อันนี้ทา อันนี้ทาพวกแผลเป็นบ่ครับ หรือจั่งใด ถ้าเป็นแผลเป็นหยัง แผลสด แผลหยังก็ทาได้หมด ครับ คนก็ใส่ได้ หมาก็ใส่ได้ เพราะว่ามันเป็นธรรมชาติแม่จ้ะ ครับ โอ้ ขอบคุณหลายๆ ครับ For the Alsatian pakken die muis en heb kapot die mond. Zij kan ook masseren, maar op seren. Ja, maar die tube is ook voor als iemand schrale handen hebt. Ja, dus ook voor hem zijn handen zelf. Als hij hier hebt eelt, hè, dan hij kan ook met deze tube zijn handen maken. En dat is ook voor de hondjes, tussen de tenen. ครับพี่น้อง Tussen de tenen kan hij ook smeren. แล้วบอกว่าคันอันมือเฮาอันเป็นแผล มือเฮาหยังกับหมาเปื่อยนำง่ามมือง่าม ครับ ตีนจั่งซี้แหม เอาทาได้บ่ครับ เปื่อยเฮาก็ทาได้จ้ะ โอ้ เฮาก็ทาได้ โอ้ ขอบคุณครับ ครับ ครับ เมียพรานกาครับ นี่คนนี่ กับหลานพรานกาครับ อันขนมนี่แบ่งกันกินเด้อเด็กน้อย บ่ได้แยกให้ผู้ใด ครับ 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 แบ่งกัน โอ้ ขอบคุณหลายๆ ครับ En die poeder, อันนี้ heb je dat uitgelegd? Ja, uitgelegd. 1 theelepeltje is ongeveer 5 gram. Ja. Ja, en hoe zwaar het hondje staat op het etiket. De kilo's, hoeveel gram ze moeten. Ja. En één keer per dag. มื้อละซ้อน Betekent wat eet ให้กินมื้อละซ้อน Maakt hij rijst of wat? Ja. Ja? แม่นเพิ่นกินข้าว หรือเพิ่นกินอาหารใน อาหารกับอาหารในเม็ด หรืออาหารอิหยัง กินข้าวธรรมดาครับ กินข้าวธรรมดาก็ใส่ได้ ใส่ได้ โอ้ ผสมให้ Zij eet wel rijst. Oké, dan doe je gewoon één schepje van dit poeder per dag door zijn bakje rijst heen, er doorheen. แล้ว Snap je? En dan is het goed. Want dan krijgt hij al de aminozuren en de energie. En die gaat helpen voor die kale plekken. De cysteïne gaat helpen dat hij beter gaat doorbloeden. แล้วว่าคันเพิ่นกินแล้ว มันสิขับไอ้ที่ร่างกายเขาสิสะสม ของเสีย เคมีอยู่ในหั้นแหม ครับ มันสิขับออกมา โอ้ แล้วเขาก็สิอันไปรักษาผิวหนัง ไปรักษาไอ้อันใดที่ในร่างกายที่มันบ่ดี ครับ เฮ็ดให้แข็งแรงแม่จ้ะ Where I'm อัน from? แม่ตู้ Holland. อันนี้ให้เจ้าเด้อ นี่ อันนี้บำรุงกำลังคือกันล่ะ เขามันบ่มีเวลานั่น ข่อยเอาอันน้ำหอมมาฝาก ลืม มันฟ้าวหลาย โอ้ ก็เซาเล่นน้ำมัน เอาน้ำหอมมาฝากหนูอยู่ แต่แม่ลืม แม่ฟ้าวไปอันขอนแก่น เอาอันจัมโบ้ จัมโบ้ เอาต้องวางให้เพิ่นกินเลยครับ นี่เพิ่นนี่ วางให้เพิ่นเลย ขนม บ่ได้ปิ้งไก่ก็กินซะนี่ก่อน นม ปล่อยนมเย็นมาก่อนเดี๋ยว นมเย็น กาแฟไปดิ กาแฟ จัมโบ้ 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 พอแล้ว โอ้ย นั่งขอเลยวะ โอ้ เดี๋ยวเลย จัมโบ้เนี่ย จัมโบ้นี่มักคัก เฮ้ย น้ำเย็น น้ำเย็น โอ้ บ่ธรรมดา กาแฟมาแล้ว กาแฟ โอ้ จัมโบ้นั่งขอเลย Zachtjes, hè? Wat is dat? โอ้ย จัมโบ้ ถืกทางคักเนาะ พอแล้ว บักหล่า พอแล้ว บ่เอา อิ่ม อุ๊ย อิ่มแล้ว Dat is mijn hand, hè? เออ กาแฟก็ อิ่ม อิ่ม เพิ่นอิ่มแล้วครับ อันนี้ย่าน ย่านบ่กล้ากิน ย่าน เพิ่นย่านกาแฟ เพิ่นย่านกาแฟครับ ย่านเขา เอาล่ะ เอาให้แน่ เรียบตน เอาปลาหมก เอาไปหมกน้ำแหนมได้หลายหลายเด้ ครับ เอาปลาข่อนติ ครับ เอาหลายเด้ เอาแบ่งไปอยู่ไปกินครับ ไปนั่น โอ้ ปลาดุก ปลาค่อ ปลาเข็งเฮานี่แหละครับ โอ้ เอาไปหมกใส่ผักอีตู่หอมอยู่ โอ้ย ครับ กิน อุ้ย กินเป็นเมิด กินเป็นเมิด อันกับข้าวที่พวกเจ้ากินน่ะ อ๋อ เอาปลาดุกน้ำแน่ ปลาดุกน้ำแน่ เออ นี่ล่ะ ของฝากของต้อนก็บ่ คันบ่กินหมูย่างนำเนาะ บ่ปาดให้กินหมูย่าง บ่เอาดอก ว่าสิปาดให้จักขาอยู่ เอาบ่ วันหน้า คันปีหน้ามา เดี๋ยวสิมากินอันนั่นกับพวกเจ้าเด้อ กินหยังครับ อันผัดเผ็ดปลาไหลกับอัน อ๋อ ผัดเผ็ดหนู เอา จัดให้เลยครับ ปีหน้าสิมาอีกอยู่ ครับ ช่วงเมษานี่ละ ครับ ครับ สิมาอีกอยู่ สิเตรียมให้ อันไปเฮ็ดเรื่อง ต้องอาศัยแม่วันศิลป์แล้วครับ ผัดเผ็ดปลาไหลนี่ ต้องจัดให้แล้วเนาะ จ้า จ้า ครับ เป็นแม่เป็นลูกกันตั้งแต่กี้ แต่มันน้อยๆ เฮ็ดเป็นลูกคู่ป้า บัดทีนี้สิเอาไปพุ้นแล้วมันยาก มันบ่แม่นนามสกุลเดียวกันหรอก เพราะว่าประเทศนี้เขาเอาแต่พี่น้องแม่ เอาแต่ลูกแต่เต้า เอาแต่แม่แต่น้อง นั่นบัดนี้มันก็เป็นคนอื่น บัดนี้ไปบ่ได้ ก็เลยสิมา ก็เลยไปโอนนามสกุลเป็นนามสกุลเฮา ก็เลยมาขึ้นเป็นนามสกุลเจ้าของ บัดนี้ไปอำเภอเขาก็สิบ่เชื่อ บ่ล่ะว่านามสกุลเดียวกัน เว้าแต่ปากเขาบ่เชื่อ เขาก็เลยให้ไปตรวจ โอ้ ตรวจ ก็เลยบัดนี้ โอ้ คันผลดีนี่ออกมา เฮาจั่งค่อยสิได้กลับมาอีก เอาไปพุ้นได้อันนั้น เจ๊เสี่ยวลูก จ้า เต้าเฮาไปนำ อันนี้แม่เจ้าแม่นบ่ จ้า แม่ อันว่างวันหน้าบ่เลยจะสิมาผูกเสี่ยวลาว เจ้าผูกอยู่นี่ก็ได้มาผูก นี่บ่พูดอยากเป็นเสี่ยวกัน จ้า เสี่ยวกัน มา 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 ให้เป็นเสี่ยว นี่ล่ะ ผูกเป็นเสี่ยวอยู่นี่ล่ะ เอาเฟี้ยงก็ได้ เอา โอ้ย เอาเฟี้ยงก็ได้ตัว อันนั้น อันดีใจแทนลาวหลาย แม่ลาวยังอยู่ บ่เฟี้ยงก็ได้ดอก เอาจับมือกันก็ได้ จับมือกันก็ได้ มา เออ จับมือ ตายแล้ว เออ เป็นเสี่ยวกัน เป็นเสี่ยวกันครับ โอ้ เอาถุง ถือถุงปลาไว้เนี่ย พอได้มี มา มา ให้มายามแม่ นี่ล่ะ เอาไปยิงตู้ได้เสี่ยวเด้อบัดนี้เนาะ โอ้ยเนาะ บอกแล้วล่ะ ยายเจ้าเฮาจะเป็นแฟนเพจกัน ถอยให้เป็นเสี่ยวซะ มันจะค่อยฮักกันโดน สนุก พอได้ไปยามกัน ขอเป็นเสี่ยวนั่นบ่ว่าสิจ้า อันนี้ก็ มันแม่นผู้นี้อยู่บ่ ว่าติ เป็นลูกเด้อแม่เอ้ย กอดแน่ บ่มีแม่ บ่มีแม่กอดนำเพิ่น ครับ อันแม่ตายหลายปีแล้ว ให้กอดแน่ ให้พ่อได้มายามแม่แน่ มายามเด้อ จ้า มายามแม่ โอ้ย จ้า อันนั้นเฒ่าพ่อเพิ่นก็ยังแข็งแรงอยู่เนาะ ยังอิจฉาลาวอยู่ อุ้ย พ่อแม่เพิ่นยังตัวบ่มี พ่อใหญ่บ่อยู่ซื่อๆ ปลูกผักให้กินอยู่พุ้นล่ะนะ เห็นอยู่ เห็นเท ออกคลิปอะไรมา สิเบิ่งหมด บ่มีพลาดจักอัน โอ้ ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ นั่งอันนี้ก็มักหลายนี่ อันสตรีเหล็ก สตรีเหล็ก หญิงเหล็กครับ สตรีเหล็ก แห่งช่องอีสานบ้านน้อยครับ ลูกสะใภ้ข้อยซ้ำบ่ได้จังซี่ อยู่แท้ ว่าติ บอกสู่ลูกชายฟัง นั่งอันนั้นลูก แห้งเอียนกับเป็ด หากบ แม่เบิ่งตั้งแต่คลิปที่แรกที่พวกตัวไปหากบในคลอง แล้วใบไม้มันแห้งๆ ในห้วย เออ ในห้วยน่ะแม่ ตั้งแต่พุ้นล่ะ เบิ่งมาตลอด มันบ่อยากเบิ่งเนาะหนัง มักเบิ่ง มักเบิ่งลาว หังว่าติดลาวนี่ให้ก็หนังช่องอื่น มื้อใดสิออกมาใหม่เนาะ สะดอก โอ้ เสียง โอ้ย มันคือกันคักแท้เนาะบัดนี้เนาะ ใจหลาย เสียงต่างกัน โอ้ย แม่ตู้ มาเมื่อหน้าเฮาจะมานั่งคุยกันโดนๆ แม่น แม่นครับ แม่น โอ้ คือเห็นใจเพิ่นอยู่นั่น แม่น มื้อนี้มันฟ้าวโพด มันจ้อ มันจั่น มันหน่อย ได้หน่อยส่ำนี้ก็ดีใจแล้ว แม่น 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 ดีใจครับ ไม่เห็น มื้อนี้ก็ตั้งตารอคอยอยู่ว่า ก็เลยว่า เอ้า ย่างหมูทั้งทางพยัคฆ์ ทั้ง อัน ดงบางนำครับ บอกว่าอยู่ ข้อยไปนี่ เราข้อยสิไปถามเป็นเสี่ยวลาว คิดนำลาวเลย คิดเปื่อยๆ อยู่ คิดเปื่อยๆ อยู่ เพิ่นก็ถาม มื้อใดเจ้าสิไปหาอันยูทูบ ว่าซั่น ลาว เพิ่นว่า จักชื่อลาวเอิ้นบ่เป็นเนาะ มื้อใดเจ้าสิไปหายูทูบ เออ มื้ออื่นนี่ล่ะ เพิ่นก็เบิ่งแต่อันนั้น อันแผนที่ว่ายามใดสิฮอด ยามใดสิฮอด เสียดายมันค่ำเร็ว ครับ บัดทีนี้สิกลับไปแล้วก็สิไปปทุมราช สิไปซื้อถังเครื่องสังฆทานไปอันวัดมื้ออื่นเช้า แล้วก็ยามมื้อแลงจั่งสิไปขึ้นเครื่องร้อยเอ็ด มันจ่อ จ่อ จ่อแม่เอ้ย มันก็เลยบ่มีเวลา ภารกิจหลายแนวเนาะ กว่าสิมาแต่ละเทื่อ จ้า งวดหน้าจั่งค่อยมานั่งคุยกัน แม่น เมษา เมษาพ้อกันเฮาเนาะ มีของมาฝากแม่พุ้นล่ะ มีของมาฝากแม่ฝากพ่อ ว่าแต่มาฮอดมาถึงเนาะ พี่น้องสิถึงครับ ยิ้มอยู่ เอ้ย หัวใจหลาย เพราะว่าหยังว่าติ เราเห็นเบิ่งซุมื้อซุมื้อ ผู้ผัวนี่นั่งขับรถ ผู้เมียนี่นั่งอยู่ข้าง แต่งแต่งแต่งเงินแล้วว่าติ แม่น จะเบิ่งหยังล่ะยาย เบิ่งพ่อใหญ่ลุน ก็มีตู้ติ คิดหลายบ่หลาย สั่วสิฮอดเฮือนเนาะ มันอยู่พุ้น อัน 4 โมงแลง 5 โมงแลงนี่มันมืดแล้วแม่เอ้ย มืดแล้วมันหนาวเนาะ หิวข้าวแล้วบัดทีนี้ผู้ข้า เขาบ่คือบ้านเฮาเด้ บ้านเฮามีหม่องขายอาหารข้างทาง อยู่พุ้นบ่มีเด้ มีแต่อันขนมปังตามปั๊มน้ำมัน คันฮอด 4 ทุ่มนี่เขาปิดแล้ว บ่ได้กินดอก แม่นเจ้าสิมีเงินอยู่ในถุงเจ้าก็บ่ได้กิน ห่วย หิวข้าว วางซั่นติ แม่น นอนหลับ ผัวก็ขับไป เมียก็นอนหลับอยู่อันนั้น อันเบาะข้างหลังเนาะ ฝันบัดทีนี้ ฝันว่าได้กินข้าว ฝันว่าพ่อใหญ่ลุนเอาคำข้าวใส่ปากบัดนี้ โอ้ อ้าปากนำลาวบัดนี้ โอ้ย ก็เลยตื่น โอ้ย ปานนี้บ่ว่าติ โอ้ย ขอบคุณครับ ขอบคุณหลายๆ ขอบคุณหลายๆ อดซ้อนหลาย อดซ้อนคำข้าวใหญ่ เฉพาะเราแข็งแรงหลาย ยายเอ้ย ผัวเจ้าคือแข็งแรง แต่มีผัวสองคนเด้ เนี่ย ผัวเราแข็งแรง ครับ ขอบคุณหลายๆ ครับ นั่นล่ะ จั่งค่อยมาหากันอีกเนาะ ครับ ส่ำนี้ก็ดีละล่ะ ครับ อันนั้นสิได้ไปทางหน้าอีกก่อน ไปแล้วก็สิได้เบิ่งพวกเก่าคือเก่านั่นล่ะ ขอบคุณเด้อ ยังบ่เฒ่าสวยๆ เนาะ โอ้ย ว่ามันส่ำ 40 ปีนี่เนาะ เออ หมู่ใหญ่ลุนเนาะ อยู่ทางบุญกะถ่าอยู่ตัวสิเป็น เตี้ย ขอมาเฮ็ดสังฆทานอยู่มื้ออื่น โอ้ โอ้ ขอบคุณหลายๆ เด้อ ที่มาเยี่ยมมายาม จ้า มาฮอดมาถึง จั่งใด๋ก็เดินทางปลอดภัยครับ แคล้วคลาดปลอดภัย ร่ำๆ รวยๆ ครับผม ครับ เอาอยู่ดีมีแฮงครับ โอ้ จับมือฝรั่งกูดูเนาะเตี้ย จ้า ครับผม Oh, en dan kan het blijft wat langer. Ja. เอาแล้ว มีตู้ได้เสี่ยวแล้ว คือว่าสิเช็คแฮนด์มันพอเสี่ยวแล้วอีเนี่ย เอามาเช็ค ครับผม ครับ